ముషీరాబాద్ పార్సిగుట్ట చౌరస్తాలో బీఆర్ఎస్ సీనియర్ నాయకుడు కె బాబురావు ఆధ్వర్యంలో స్వతంత్ర దినోత్సవ వేడుకలు ఘనంగా జరిగాయి. ఎమ్మెల్యే మూటా గోపాల్ హాజరై జాతీయ జెండా ఆవిష్కరించారు. ఈ సందర్భంగా బాబురావు జన్మదిన వేడుకలను పురస్కరించుకొని ఎమ్మెల్యే మూటా గోపాల్ జన్మదిన కేకును కట్ చేశారు. అనంతరం అన్నదాన కార్యక్రమాన్ని ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే మూటా గోపాల్ కె బాబురావు మాట్లాడుతూ రాష్ట్రంలో రాబోయేది బీఆర్ఎస్ ప్రభుత్వం అని ధీమా వ్యక్తం చేశారు. కాంగ్రెస్ ప్రభుత్వం ప్రజలకు ఇచ్చిన హామీలను విస్మరిస్తుందని ఆరోపించారు. ప్రజలు టీఆర్ఎస్ పాలనను కోరుకుంటూ మరోసారి కేసీఆర్ ను సీఎం చేసేందుకు సిద్ధంగా ఉన్నారన్నారు. ఈ కార్యక్రమంలో బీఆర్ఎస్ నాయకులు శ్రీనివాస్, ఏటెల్ రాజు, శంకర్, రాములు తదితరులు పాల్గొన్నారు. అయిపోయిందా పోయింది. కచ్చి స్వతంత్ర దినోత్సవం సందర్భంగా ఈరోజు 15వ తారీఖు నేను పుట్టడము ఒక గౌరవ కార్యంగా ఉన్నది. దేశం స్వతంత్రం వచ్చిన రోజు నేను పుట్టినందుకు పేదలకు అన్నదానం చాలా కార్యక్రమాలు జరుగుతుంటాయి. అలాగే చాలామంది జెండాలు, బర్త్డే కేకులు ఎన్నో అవుతుంటాయి. అలాగే ఇప్పుడు కాంగ్రెస్ చేసే ప్రభుత్వం పేదవారి నోరు కొడుతుండ్రు. ఇంకొకటి మనకు ఇప్పుడు ఇంద్రమ్మ ఇల్లు అంటారు, 5,000 కట్టంటారు, 6,000 కట్టమంటారు. అంతా వేస్ట్. నెక్స్ట్ మా కౌన్సిలర్ జిహెచ్ఎంసీ మేమే విన్ అవుతాము, మేమే మేయర్ పీఠం సాధిస్తామని టీఆర్ఎస్ పార్టీ సాధిస్తారని చెప్తాం. మా ఎమ్మెల్యే గారు కూడా 2 సార్లు మూటా గోపాల్ గారు గెలిచారు. అదే 3వసారి కూడా ఆయన గెలిచి మా ఇక్కడ తెలుగు భారీ మెజార్టీతో గెలిచి ఇక్కడ ముషీరాబాద్లో ఆయన హ్యాట్రిక్ సాధిస్తారు. అలాగే కేసీఆర్ని ముఖ్యమంత్రిని చూడాలని చాలామంది ప్రజలు, పేద ప్రజలు చూస్తూ ఉన్నారు. అలాగే ఇదే పుట్టినరోజుకు మళ్ళా మేము జిహెచ్ఎంసీ అయినప్పుడు ఇదే మళ్ళీ మీ అందరి ముందు ఇదే మాట చెప్పినందుకు నాకు చాలా సంతోషంగా ఉంది. ఈరోజు 15వ తారీఖు పుట్టినందుకు ఒక దేశానికి గౌరవకరంగా ఉన్నది. ఇలాగే ఎన్నోసార్లు చేసుకుంటున్నది పుట్టినప్పటి నుండి. ఈరోజు కూడా ఇదే జరిగిన స్నేహితులు, మా ఫ్రెండ్స్ అందరూ కలిసి చేసి ఇప్పుడు మా మూటా గోపాల్ ఎమ్మెల్యే గారు వచ్చి కేక్ కటింగ్ చేశాము. అలాగే అన్నదాన కార్యక్రమంలో పాల్గొని ఇప్పుడే అతనికి వేరే దగ్గరికి వెళ్ళాలని, ముఖ్యమంత్రిగా చూడాలని మా అక్కడ ముషీరాబాద్ ప్రజలందరూ ఎదురు చూస్తున్నారు. అలాగే మా పార్టీ నుండి మేము ఎంతో రుణపడి వాళ్ళని